뛰셔야 돼. 뒤로 영대 뒤로. 내가 더블 잡아보자. 내가 더블 왜 하고 있으니? 네. 맞다. 아이 나이스 버스. 박수랑 동작을 하니까. 아 인지 형 자신 있게. 리드 길어요. 차분하게. 네. 뛰지 마. 나이스. 백업 좋아. 영대 백업 좋아. 데이트 계속 밟고 있어. 밟고 있어. 똑똑해. 볼 빠지는 거 보고. 와우 얘인데. 우리가 부담 갖지 마요. 오늘 야구 안 해도 엄청 오래 했는데 무슨 거야? 이리 봐. 오케이. 나이스. 아 정훈이 나이스 한다. 정아 나 못 쳐. 가운데 던지면 못 쳐. 많이 요새 많이 여유 있으니까 진짜 천천히 해야 돼. 앞으로 끌어주고 화이팅! 네. 인수 형볼잘 보고 있어요. 너무 좋아요. 편하게. 우리한테 원바운드 주자 생각으로 편하게. 나 좀. 드리블. 편하게. 또 야수 있고. 여기까지 좋았다고 생각해. 단순하게. 아 인수 형 휘둘러 되겠다. 나이스. 이바이드. 아 인수 형 나이스. 너도 간다. 동료가. 내 것이 많이 남아 있어. 빠르다. 내가 볼 파스트. 원볼. 투볼. 자 파이팅. 쳐주세요. 쳐줘. 아까웠어요. 대의적 차원. 스윙했어. 뭐하냐? 어디 보고 인사하는 거야? 지금 안 보는데 여기. 집중해 임마. 수고하시니까 내가 볼 파스트. 내가 볼 투 중계. 내가 볼 투 괜찮아. 아 그래도 맞는데요? 좋아요. 한 번만 살아가 주세요. 좋아요. 내 힘대로 되는 게 아니야. 뽕이 와서 맞춰줘야 돼. 오케이 휘 화이팅. 너무 좋다. 투볼 있구나. 이겨내자 이겨내. 삼삼대 얼마나 많이 찍혔어. 내가 감탄. 몰라. 그냥 해. 어제 마지막이니까 나는 한 번밖에 딴 거밖에 기억 안 나. 오. 스트라이크. 마지막 스콜. 줄라 너가 말로 해. 말로 오는 거안 맞으면 이겨. 3만도 안 해. 3만도. 똑같은 거. 그건 아니잖아. 뭘? 이렇게 하면 돼. 이렇게 하면 너 하나 얻어 들어가. 원볼 원스트라이크.
딱 이 정도 좋다 진포. 그러면 7개 중에 4개방, 3개방 정도가. 갑자기 언더해야지. 갑자기. 이 성수형 되기 전에. 나 나무만 더 들어가고 싶다. 성수 준비한다. 편하게 봐. 어이! 이걸 축하해. 이걸 소속해. 완전 스트라이크야. 와인드 파워 먼저. 이제는 와인드 파워. 이렇게 와인드하고 더 불안하네. 아, 아웃! 떴어? 갑자기야?